మీరు లైక్ చూసాం ట్రెమెండస్ హార్డ్షిప్ యూ ఫేస్డ్. సో అంటే స్ట్రాంగెస్ట్ పార్ట్ ఏంటి? ఎప్పుడు కూడా మిమ్మల్ని మీరు ఓకే ఇట్స్ ఓకే అని మీకు మీరు ధైర్యం చెప్పుకుంటాం ఎలా ఉంటుంది? లైక్ వాట్స్ that is on a day-to-day basis. Every day we go through na, because లైఫ్ విల్ నెవర్ బీ ఒక రకంగా సమానంగా ఉండదు నా. ఒకరోజు ఇప్పుడు సినిమా రిలీజ్ అవుతుంది, ఇంటర్వ్యూస్ ఉన్నాయి, అంత హడావడి ఉంది. సో వీఆర్ ఆన్ ద అప్. కొన్ని రోజు తర్వాత మైట్ బీ ఇఫ్ సమ్మన్ క్లోజ్ టు మీ, ఐమ్ జస్ట్ సేయింగ్ ఇలా జరగకూడదు, సమ్మన్ ఎక్స్పైర్స్, దెన్ ఇట్ విల్ బి అ డౌన్. ఆర్ ఇఫ్ ఐ ఫాల్ సిక్, ఐ గెట్ అ బ్యాడ్ వైరల్, it will be a down. Or if I get another new nice role, again it will be yay. So life is never like itla. So I have my moments. మన హార్ట్ బీటే అప్స్ అండ్ డౌన్స్. అంతే మీకు ఎప్పుడు కూడా ధైర్యాన్ని ఇచ్చే ఒక ఎలిమెంట్ అయినా లేదంటే పర్సన్ అయినా ఏంటి, ఎవరని చెప్తారు? ఆల్వేస్ ఎప్పుడు నేను లో ఫీల్ అయినా ఓకే ఈ పర్సన్ని చూస్తే లేదంటే మాట్లాడితే ఆద్య. And sometimes I used to say initially, especially నాకు 2014-15 autoimmune start అయినప్పుడు of my digestion, so that was another battle I fought. That అది వేరే సెపరేట్ హెల్త్ ఇష్యూ. అప్పుడు పాపం తన చిన్న అమ్మాయి ఎప్పుడు షీల్ కమ్ గివ్ టాబ్లెట్ ఇన్ మై హ్యాండ్ అండ్ అదే ఎప్పుడు అదే అకిరా ఉంటాడు. అమ్మ ఆద్య ఇస్ లైక్ సో షీ వాజ్ మోర్ లైక్ షీ వాజ్ ట్రైంగ్ టు బీ మై మదర్. దెన్ ఐ టోల్డ్ హర్, సార్ ఆడి నువ్వు నా అమ్మాయి, నువ్వు నా తల్లి కాదు, నువ్వు అమ్మాయి లాగానే ఉండు. మమ్మీ ఐ విల్ టేక్ కేర్ ఆఫ్, నేను చూసుకోండి, నీకు బాగా చూసుకుంటా అనే చిన్న. ఇన్ఫాక్ట్ అప్పుడు ఒక ఆడియో కూడా తను కూడా పంపించారు. ఎస్ అకిరా ఉంటాడు. బట్ యు నో హౌ ఇట్ ఇస్, ఇట్స్ డిఫరెంట్ బిట్వీన్ ద బాయ్ అండ్ అ గర్ల్. అబ్బాయిలు ఉన్న తల్లి ఎక్కువ మామ్ కి సన్ కే కదా అటాచ్మెంట్ ఉంటుందంటారు. అటాచ్మెంట్ కాదు, బట్ కేరింగ్ విషయంలోనే. Yeah, Aadhya will be the more who comes and does like that cute things. Okay. You know, వచ్చి కొంచెం మస్క మమ్మీ అట్లా. That is Aadhya. ఎక్కువ రెస్ట్రిక్ట్ చేస్తారా? రెస్ట్రిక్టెడ్ మామ్ ఆర్? రెండు విషయాలు నేను పాపం వాళ్ళకి చాలా కిట్ చేస్తాను. ఏంటా విషయాలు? తిండి టైమింగ్ అండ్ స్లీప్ టైమింగ్. Okay. 8:30 I tell Aadhya to sleep. She gets very fast. Mommy, who sleeps at 8:30? I said, you. My friends don't sleep. I said, you sleep at 8:30. I don't care what time your friends sleep. నా సంబంధం లేదు, నువ్వు 8:30 పడుకోవాలి. మార్నింగ్ షీ హ్యాస్ టు వేకప్ బై 6 or 5:45 స్కూల్ కోసం. సో 8:30 కంపల్సరీ. బట్ ఈ మధ్య కాలంలో 8:30కి 9 అయిపోతుంది. సో లైక్ సరే ఇప్పుడు 13 అయింది కాబట్టి ఫర్ టుడేస్ టైమ్ 9 ఇస్ ఆల్సో వెరీ గుడ్ టైం. అవును, చూడు ఉన్న కాలంలో అవును 9 o'clock పడుకుంటున్నారు. ఆద్యాకి అసలు అలా కుదురుతుంది అంటేనే చాలా పెద్ద విషయం, నిజంగా పెద్ద విషయం. టీవీ ఎక్కువ చూడదా తను? చూస్తుంది. స్కూల్ నుంచి వచ్చిన తర్వాత ఉంటుంది కొంచెం టీవీ టైం. ఎలా కార్టూన్ కైండ్ ఆఫ్ చూస్తారా లేదంటే? she doesn't watch cartoon. She watches all these very serious episodes or serious movies. She likes watching horror. So I said I can't watch horror. So she watches with her father. She loves. I said, Aadhya, you're 13 years old. So mommy, it's fun to watch horror. I'm like, no, it's not fun to watch horror. నేను అస్సలు చూడు, నాకు చాలా భయం. ఓకే, థ్రిల్లింగ్. తనకేమో she loves roller coasters. మొన్న నేను దుబాయ్కి వెళ్ళాను, తను తీసుకెళ్ళాను. The biggest roller coaster she wants to go. Oh my god. I don't even step into one small one. నేను చిన్నది నేను చూస్తే నాకు కళ్ళు తిరుగుతుంది. చూడటానికి నాకు తిరుగుతుంది. తను వెళ్ళి నా ఫ్రెండ్ ఒకటే, తన కూతురు అండ్ ఆద్య, ఈ ముగ్గురు ఎక్కి ఎంత ఎంజాయ్ చేశారు. డేరింగ్, చాలా డేరింగ్. అకిరా no, he does medium. No, నేను అస్సలు